제13회 원당 숙소리 정기 연주회 화려한 서막을 열어줄 친구들을 여러분 앞에 소개해 올립니다. 초겨울 뚝 떨어진 기운을 멀찌감치 몰아내줄 훈훈함을 간직한 친구들인데요. 5학년 김경환 외 18명의 친구들이 펼치는 앤드류 로이드 웨버의 곡 The Phantom of the Opera, 이루하여 오페라의 유령을 핸드벨로 연주합니다. 과연 어떤 향기가 날지 우렁찬 박수로 전 무대를 맞이해 주시기 바랍니다.
네. 저는 뒤에서 듣는데요. 등골이 오싹해 지는 거예요. 유령이 한둘도 아니고 18씩이나. 야, 자, 다시 한번 우리 오페라 유령을 좀 보여주신 동안의 친구들에게